కూల్చివేతల సమయంలో చట్ట ప్రకారం వెళ్లాలని చెప్పిన తీరు మారదా అంటూ హైడ్రా తీరుపై మరోసారి హైకోర్టు అసహనం వ్యక్తం చేసింది. గచ్చిబౌలిలోని సంధ్యా కన్వెన్షన్ భవనం కూల్చివేతపై కోర్టు ఆదేశాలు వచ్చేదాకా ఆగలేరా అంటూ ప్రశ్నించింది. అంతేకాకుండా తెల్లవారుజామునే కూల్చాల్సిన అత్యవసరం ఏముందని హైడ్రాను కోర్టు ప్రశ్నించింది. గచ్చిబౌలిలో సంధ్యా కన్వెన్షన్ నిర్మాణాల కూల్చివేతలపై దాఖలైన కోర్టు ధిక్కరణ కేసును హైకోర్టు విచారణ చేపట్టింది. తమ భవనాలకు అన్ని అనుమతులున్నాయని ఎన్ఓసీ జారీ చేసిందని కోర్టుకు తెలిపారు. హైకోర్టు మధ్యంతర ఉత్తర్వులున్నప్పటికీ వాటిని పట్టించుకోకుండా నోటీసులు జారీ చేయకుండా కూల్చివేశారని వివరించారు. ప్రభుత్వం తరపున అదనపు అడ్వకేట్ జనరల్ వాదనలు వినిపిస్తూ హైకోర్టు ఆదేశాల మేరకు కూల్చివేతలు చేపట్టినట్లు హైడ్రా ఇక్కడ అధికారికంగా చెప్పలేదన్నారు. గత వారం హైడ్రా కమిషనర్ పిలిచి మళ్లీ కోర్టులో చూడకూడదని హెచ్చరించినా అదే ఉల్లంఘనలకు పాల్పడతారా అంటూ ధర్మాసనం ప్రశ్నించింది. సంధ్యా కన్వెన్షన్ కూల్చివేతలపై వివరాలు సమర్పించాలని హైడ్రాతో పాటు జీహెచ్ఎంసీకి హైకోర్టు ఆదేశాలు జారీ చేస్తూ విచారణను ఈ నెల 20కి వాయిదా వేసింది.